คือบ่เอาอาหารมาส่งให้ แล้วก็มาคิดจินตนาการไปแนวใหม่แล้วเด้บัดนี้ เริ่มสติแตกกันแล้ว โอ้ แม่นนักกู้ภัยแท้บ่มาเห็นเฮานี่นะ ว่านี่นะ หรือว่าพญานาคบ่ คือว่านานมาแล้วส่งอาหารแท้ ก่อนจะบวช เหล่าหมดเปลือกของทั้งสี่คนที่ติดถ้ำร่วมกับท้าวมืดมาฮอดตอนที่สาม ซึ่งตอนนี้มีความสำคัญหลาย ซึ่งเป็นตอนที่กู้ภัยเคาะผนังถ้ำส่งสัญญาณไปฮอดสี่คนห้าคนที่ติดในถ้ำ เหตุการณ์จะเป็นแนวใด ไปติดตามฟังนำกันอีกคลิปหนึ่ง สบายดี FC แฟนคลับเนาะ ที่เคารพและนับถือเป็นอย่างสูง บ่ว่าจะเป็นคนไทยคนลาว ที่คองคอยฟังเรื่องราวข้อมูลข่าวสารเกี่ยวกับคนติดถ้ำเนาะ เรื่องราวเหมือนมันว่าจะจบลง แต่มันก็บ่จบลง ล่าสุดทั้งสี่คนนี่ก็ตัดสินใจจะบวชเรียบร้อยแล้ว แต่ก่อนจะบวชเขาเจ้าได้ออกมาไลฟ์สดหลายชั่วโมง เว้าเป็นช็อต ช็อต ช็อต มันเหมือนกันกับละครเรื่องหนึ่งเลย จึงได้นำมาเสนอ ตอนนี้เป็นตอนที่สามแล้วท่านผู้ชม ตอนนี้ก็คือก้าวเข้าสู่ประมาณวันที่ 7 ที่ 8 ทั้งห้าคนนั่นก็คือหมดหวังแล้ว เหลือแฮงเฮือกสุดท้ายว่าซั่นเด้ เหลือแฮงเฮือกสุดท้าย ตัดสินใจว่าพากันไปสระน้ำวิดน้ำอีกบาดหนึ่งไปว่าซั่นเด้ กำลังสิไปวิดน้ำออก ได้ยินเสียงเคาะส่งสัญญาณมาจากกู้ภัยอยู่ที่โถง 4 เคาะเป็นจังหวะ เคาะเป็นจังหวะ ทั้งห้าคนนี่ก็ฟังแล้วก็บ่รอช้า เคาะตอบโต้กลับคืนไป เป็นเวลาเกือบ 5 นาทีว่าซั่นเด้ และเขาก็มั่นใจ โอ้ ต้องมีคนที่กำลังจะมาช่วยเฮาแน่นอน แล้วทั้งห้าคนก็คิดอยู่ในใจแล้วว่า ถ้าหากว่าบ่แม่นกู้ภัยต่างประเทศหรือกู้ภัยไทยมาช่วย เขาห้าคนนี่คงจะบ่มีหวังที่จะได้ออกมา เพราะว่าฮู้ดีว่ากู้ภัยลาวของพวกเฮาความสามารถบ่ถึงขนาดนั้นแน่นอน เขาบอกว่าตอนที่ยังบ่ได้ยินสัญญาณ ตอนที่บ่ฮู้ว่ามีคนพยายามจะช่วยเหลือ คือเขาหมดความหวังแล้ว ทั้งห้าคนนี่คือปลงแล้ว ปลงในอกปลงในใจ นอนรอท่าความตุยอยู่ว่าซั่นเด้ เหตุการณ์จะเป็นแนวใด ให้ไปฟังจากปากสี่คนนั้นอีกครั้งหนึ่งก่อน ทุกคนไปฟังพร้อมกันเลย ก็ส่วนไป สู่วิดน้ำซ้ำอีกวันหนึ่งไปค่ะ มันลงแล้ว น้ำลงแล้ว เฮาจึงลอยไปเลย เสียงลอยไปเพิ่งท่าหลอดเบิดเลยนะ แบบว่านี้นะ แล้วก็ลงไปกะเกียมสิสระน้ำแล้วได้ไหมนะ กำลังสิสระน้ำแล้ว กำลังสิสระน้ำ แต่มีเคาะช่วยชีวิต ยินเสียงงันเคาะ ตัก ตึก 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 ทำอิดก็คิดว่าหนู ทำอิดนะ เคาะ ฟังดีฟัง แล้วก็เฮาละเอาค้อนตีนะเคาะคืนไปเนาะ เคาะคืนเป็นจังหวะจังหวะไป แล้วก็มีเสียงตอบกลับเป็นจังหวะจังหวะมา โอ้ เฮาจึงมามั่นใจว่าแม่นคน จึงมีกำลังใจขึ้นมาบัดนี้นะ จึงมีกำลังใจขึ้นมา แล้วก็เคาะประมาณ 5 นาทีนี่แหละ เป็นเสียงเคาะแบบว่าคนตอบอีหลีนี่แหละ แล้วต่อมาก็มีน้ำขุ่นออกมา โอ้ เฮามั่นใจร้อยเลย แล้วก็พากันมาถ่าอยู่อันแคมน้ำหั่น ต่อมาจนยินเสียงอันออกซีเนาะ ออกซีนักกู้ภัยเข้ามา ปวด ปวดเสียงดังบักแฮง มันต้องฟ้าเด้ เสียงถ้ำอยู่ในเนาะ แคบๆ อ๋อ เฮากับไอ้คำมันนั่งอยู่แคมน้ำเนาะวันนี้ ตื่นเลยวันนี้ คิดว่าจะแม่นสองเสียง แม่นพญานาคกับนักดำน้ำนี่แหละ ความตื่นนะ ดีแต่ว่ามุดขึ้นมาแม่นนักดำน้ำเนาะ แล้วก็เป็นคนไทย แล้วก็คนฟินแลนด์นะ โอ้ย ความอัดอั้นใจมา 7-8 มื้อ แต่ว่าเฮา ความจริงนั้น 7-8 มื้อแล้ว เขาคิดว่า 10 ปลายมื้อเนี่ยอยู่ในหั่นนะ ความหิวและความทรมาน แล้วก็เป็นอย่างที่เฮาคิดนั่นเด้ว่า โอ้ คันมีคนไทยหรือว่าคนต่างประเทศมาช่วยจึงจะได้ เพราะว่าการกู้ภัยครั้งนี้มันยาก เพราะว่าเป็นตามที่เฮาคิด ความภูมิใจ ความอัดอั้นใจออกมา ระบายไห้ออกมาเบิดเลย แล้วก็เอิ้นจุอิงกับอีนอนอยู่เทิงลงมา ผู้ใดก็ไห้ ดังที่เห็นอยู่ในคลิปนั่นแหละ นั่นเนาะ แล้วเพิ่นก็เอาน้ำเกลือแร่ แล้วก็เอาของเหลวที่มีวิตามินเนาะ เพิ่นบ่ทันให้กินอิหยัง สองคนหั่นเด้ ไว้ตอบท้ายคลิป เอาของเหลว เอาหยังมาให้เนาะ ว่า โอ้ แล้วมื้อต่อมาเพิ่นจึงเตือนกู้ภัย อันทำการช่วยเหลือเนาะ เฮาก็กลับมานอนแล้วได้ มันมีความดีใจ แม่น ต่อ น ลังจากอันกู้ภัยเห็นแล้วเนาะ เฮาก็ ตอนนั้นหั้นเข้าใจบ่ว่า อันช่วงบ่ทันบ่เห็นกู้ภัยหั้นนะ มันนอนท่าความตาย ความหวังหั้นบ่มีอิหยังแล้ว ความหวังหั้นนะ 0 เปอร์เซ็นต์ แล้วหลังจากที่กู้ภัยแล้ว จุมเฮาก็ยังมีหวัง เห็นแล้ว เห็นอัน เฮาก็นอนท่าความหวังบัดนี้นะ ก็ยังนอนหลับแน่ ตอนนั้นยังบ่ทันนั้นเห็นนั่นน่ะ โอ้ ความหวังนี่บ่มีเลย ว่าจั่งใดก็น้ำประทังชีวิตอยู่น้ำนี่แหละ ภายหลังที่เห็นอันกู้ภัยมาแล้วก็ดีใจ แล้วก็ขึ้นมานอนอยู่บ่อนเก่า เพราะว่าอันรอท่าการช่วยเหลืออยู่เนาะ แล้วก็ขึ้นมานอนอยู่จุดเก่า แล้วก็ดีใจแฮงเลยว่าเฮาจะนั่งลมกันเบิดคืนนะ แบบบ่หลับบ่นอนเลยนะ ผู้ใดก็ดีใจแฮง ก็มานั่งลมชีวิตกันไปอยู่ตั้งแต่ละคนหั้นแหละ เพราะว่าความฮักความสามัคคี บ้านกันอยู่หั้น ในหั้นเพิ่นเป็นเทื่อนตาย เพราะว่าจะได้ออกจากถ้ำมาก็คือเก่า สิว่าแนวนี้นะ แล้วก็ต่อมาแล้วก็บ่หลับบ่นอนเนาะ คิดว่ากู้ภัยจะมานะ การรอคอยคือว่า 10 นาที 20 นาทีก็คือว่าดนนี่แหละ ถ้า รอคอย รอคอยก็บ่มาเนาะ กู้ภัยคิดว่าเป็นสองสามมื้อแล้วนะ เขาจึงมาหาเฮานะ คือบ่เอาอาหารมาส่งให้ แล้วก็มาคิดจินตนาการไปแนวใหม่แล้วเด้บัดนี้ เริ่มสติแตกกันแล้ว โอ้ แม่นนักกู้ภัยแท้บ่มาเห็นเฮานี่นะ ว่านี่นะ หรือว่าพญานาคบ่ คือว่านานมาส่งอาหารแท้ เห็นบ่ท่านผู้ชม เรื่องราวกำลังเข้ามา กำลังเข้มข้น ฟังจากคลิปหลังจากที่กู้ภัยโผล่ขึ้นมา เห็นสีหน้าค่าตาว่าเป็นคนแล้ว บ่แม่นพญานาค ดีอกดีใจฮ้องห่มฮ้องไห้ กู้ภัยก็เลยเอาออกซิเจน เอาหยังเกาะ เอาของเหลวนะ เอาอาหารเหลว เอาน้ำซ้ำปลาให้เขาเจ้ากินประทังชีวิต หลังจากนั้นกู้ภัยก็กลับไป เขาเจ้าฮู้สึกว่าตนเองจะปลอดภัยแล้ว เจอกู้ภัยแล้ว ก็หวังว่าอีกบ่ดนเขาจะมาหา บ่หลับบ่นอนว่าซั่น ทั้งห้าคนนั่งโอ้ลมกัน เรื่องชีวิตของแต่ละคนอยู่ทางนอกบ้าน เรื่องการอยู่ในถ้ำ ฮักใคร่สามัคคีปรองดองกัน คิดเห็นความทุกข์ความยากลำบากเป็นเวลา 7-8 วัน พากันลมกันเป็นมื้อเป็นคืน ก็บ่อยากหลับบ่อยากนอน บ่ฮู้เลยว่าความอิดความเมื่อย ตอนกู้ภัยบ่มานอนท่าความตุย หลังจากกู้ภัยมาแล้วก็นอนท่าความหวัง แต่ท่าความหวังผ่านไปจักคืนหนึ่งก็บ่เห็นกู้ภัยมาเทื่อ ผ่านไปหลายชั่วโมงก็บ่เห็นกู้ภัยมาเทื่อ ก็เลยมาคิดอีกครั้งหนึ่ง อ้าว สองคนที่เฮาเห็นดำน้ำมุดออกมานั่น หรือว่ามันบ่แม่นกู้ภัยบ่ หรือว่าเป็นพญานาค หรือว่าเป็นจิตประสาทเฮาหลอน จิตประสาทเฮาเบลอไป เพราะว่าเฮาหิวข้าวแฮงว่าซั่นเด้ มาทบทวนคืนว่ามันแม่นคนแท้บ่ แม่นกู้ภัย หรือว่าเป็นสิ่งอื่นใด อันนี้แหละท่านผู้ชม การที่ติดอยู่ คนที่อยู่ในที่แจ้ง หลายวันพันปีไปอยู่ในที่มืด บ่ฮู้โมงบ่ฮู้ยาม สมองก็เริ่มเบลอ เพราะขาดสารอาหาร ขาดแนวอยู่แนวกิน อิดเมื่อย มันเป็นแบบนี้เลย มาทบทวนเอา มันหลายมื้อแล้ว กู้ภัยคือบ่มาวะ หรือว่าอันนั้นมันบ่แม่นกู้ภัย แม่นพญานาค แม่นผีป่ามาหลอน มาเป็นตัวบังตาเฮ็ดให้เฮาดีใจบ่ หรือว่าเฮาสิตุยแท้บ่ ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับเนาะ ฟังจากปากมันก็เป็นแนวนั้น สำหรับคลิปนี้ก็เอามาโจ๊ะไว้ส่ำนี้ก่อน เดี๋ยวมี EP ต่อไป ไปหาข้อมูลซะก่อน เพราะมันบ่ทันนี่ หาไป 2-3 นาทีแล้วมาเฮ็ดคลิปทำข่าว ท่านผู้ชม ก็ให้ทุกคนติดตามกันอย่างใกล้ชิด กดไลค์กดแชร์ต่อไป เป็นกำลังใจ คอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี